เบิ่ง มาเบิ่งนี่เด้อ บัดทีนี้ เบิ่งนี่เด้อ สิเปิดให้เบิ่งเด้อ เบิ่งหุ่มนี่เด้อ โอ้โห นักงาม เปิดไป ค่ะ ก็สวัสดีเช้าวันที่ 5 มิถุนายน 2566 นะคะ วันนี้ก็เหมือนเดิม แล้วก็เข้าป่ามาสำรวจดูเห็ดเช่นเคยค่ะ ฝนตกใหม่ ๆ ฝนตกด้วยวันนี้ ไปหาดูกัน เจอแล้ว เจอแล้วจ้า เห็ดไข่ เห็ดไข่ โอ้โห กำลังกินน้อยๆ อยู่เลย น้อยๆ นี่อีกตุ่มหนึ่งใหญ่ๆ แม่ปุ้ง ฝั่งโน้นอีกเหรอ จ้ะ เก็บเลยเด้อ เก็บเลย อันนี้เราก็จะปลูกไว้เนาะ ไม่เอาไหม ไม่เอา ไม่เอา ปลูกไว้ให้มันโต นี่อีกดอกหนึ่ง อันนี้ อันนี้แม่ปู้เลย เอ้ย แม่ปู้ แม่เป้ง แม่กับลูกเลยนะ แม่กับลูก อันนี้ เอาเลยปะ เอาอยู่อันนี้ พอได้ ไปต่อ อีกแล้วจ้า ไข่เห็ดละโงก ไข่เห็ดละโงก ละโงก เริ่มออกแล้ว เริ่มออกแล้ว เมื่อกี้ก็ได้อยู่สามขาใช่ไหม แต่เราไม่ได้ถ่าย สามดอก สามดอก สามขา มึง นี่เห็ดละโงกอันนี้กำลังออก นี่ ดูในตะกร้าดิ เห็ดละโงกเมื่อกี้ นี่สามจุ่มน้อยๆ เจอแล้วจ้า เห็ดผึ้งแดง สวยๆ กำลังออก สามดอก สามดอก เก็บไปเรื่อยๆ เลย แกงเสีย เริ่มดินแล้ว ขายาวๆ เจออีกแล้วหนึ่งดอก สองดอกนะ ดอกหน่อย เอาบ่ เอา ไม่ต้องเอาหรอก นี่ๆ งามๆ อันนี้ไม่ต้องเอาดอก อวบๆ เนาะ อวบๆ ผึ้งเจออีกแล้ว ผึ้งเอง ตัดขาเลย อีกแล้วหนึ่งดอก งามๆ กำลังออก ดูดอกนี้ สวยๆ ใหญ่ๆ อวบๆ อวบ ถ่ายยัง ถ่าย กี่ดอกอะ สาม สาม สวยสวย กี่กำลังขึ้น กำลังสวยๆ เลย นี่แหละแกงแซ่บ แกงแซ่บ เอา เต้นๆ อีกหนึ่งดอก ตัดขาเลย สวย เจออีกแล้ว อ่ะ เก็บดิ คนมาแล้ว ดอกหนึ่ง เห็ดขาว เจออีกแล้ว สวยๆ เลย หนึ่ง สอง สาม ขึ้นดอกที่สี่ ขึ้นสี่ ขึ้นสี่ ขึ้น เก็บเลย ขาแม่ อวบๆ เนาะ มึง เจ้าที่กิน เจ้าที่กิน พี่เจ้าที่นอนอยู่พี่ อีกดอกหนึ่ง อวบๆ ขา ขาแม่ นี่ โอ้โห เจอแล้วเห็ดนาแล่ เขาเอิ้นเห็ดหยัง เห็ดนาแล่บ่ เก็บ เก็บดอกไม้ให้ดูพี่น้อง ป้าด ขาแม่ ออกข้างทาง โอ้ สุดละ เจอแล้ว โอ้โห ดูเด้อพี่น้องเด้อ ดิ นี่ ใส่เป็นขาเลยเนาะ นี่ มันสิกินยังไง ดู นี่ ไปแล้ว นู่น ฝั่งนู่น ทางนี้ นี่ เก็บเลย หักเอา หักเอา หักเอานี่ นี่ดอกนึง ทั้งหมดเลย นี่ดอกนึง ค่ะ ไป ยาวไป นี่อีก นี่ เอาพี้ก่อน เอาพี้ก่อนเนาะ เลือกเอาไม่ถูกเลย เดี๋ยวสิเก็บทางไหนก่อน ทางพี้ก่อน เก็บกันยาว ๆ โอ้ย คนเหยียบ เพิ่นเอิ้นเห็ดหยัง เห็ดหยังเหยียบเด้อ อันนี้เหรอ อ๋อ เนี่ย ไอ้เห็ดนี้เราก็ยังไม่เคยกินนะ เออ อันไหน กำลังสิออก ฝนกำลังสิลงเม็ด เฮ้ย เลย ดูกันยาว ๆ หักเอาขาดังปกรถ เป็นจีกำลังออก กำลังออก จีงามๆ แกงแซ่บๆ กึบๆ เลยแล้ว หักก็เปาะเอา เราบ่เอา เดี๋ยวเขาเจ้าเห็นเขาเจ้าก็เคลียร์ให้ เดี๋ยว หมู่เดียวคิดว่าน่าจะ 100 กว่าดอก มันกำลังขึ้นอีกเนาะ ดูดิ อู้ ขาบักยาวตรงนี้ ขาตันๆ ด้วย นี่ เอา เอา ไม่เห็น เออ ข่อยก็บ่เห็น คุณล่ะ มึงที่ล่ะ ดูเด้อ สาด มุมเดียว มันมึงแม่ปูมันเด้อ นี่ มึงเอา เด็กใส่แล้ว ดอกนี่แม่ สาด ขาตันๆ อีกแล้ว เอ้ย น้อยเพีย กำลังสิขึ้น ตันๆ ใหญ่ๆ เลย เปิด มึงมามึงนี่เด้อ เดี๋ยวพรุ่งนี้ มึงนี่เด้อ สิเปิดให้มึงเด้อ มึงเห็นนี่เด้อ โอ้โห นักงาม จัดไป โอ้ย ดอกกำลังงามๆ ดอกนี่แหละ เออ นั่นเอาบ่ได้ดอก เออ เฮ็ดเบิ่ง ไปซะ เน่า เพียมาเบิ่งตุ่มนี้ พี่น้องเอ้ย ปะโถ กำปั้น กำปั้น อื้อหื อ ใหญ่กว่ากำปั้นอีก ป๊าด เก็บ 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 เห็ดละโงกเด้อ โคตร โคตรเห็ดละโงก จะเรียกว่าอย่างนั้นได้หรือเปล่า โดนเจ้าที่กินไป แหวง เจ้าที่กิน งาม งาม กำปั้น เออ ค่ะ เห็นหมู่เห็ดเผิ้งแดงแล้วจ้า เก็บ ลักทุเลกันแท้นี่ หม่องนี้เด้ เดี๋ยวเอาสองดอกนี้ก่อน เอาไหม พุ้น ฝั่งพุ้นอีก นี่ เห็นไหม นั่นน่ะ นู่น ทางนู่นอีก มดกัด แม่ โอ้ย มดกัด มดอันนี้ มดจิบ มดจิบ ระวังเด้อ ครับ เอาก่อนเด้อ มดกัด เอาลูก เดี๋ยว ได้แต่อันนึง อันนึงเอาปะ เป็นดาแล้วนะ ดาบ่เอา พี่อีกเด้อ ไปสิ ไปสิ เอาน้ำเสีย ขอฝากทิ้งไว้เด้อ เฮ็ดหยังก็บ่ได้นี่ มันมื่นแหม หัวหลุด บ่แม่น มันมื่น มันถืกฝนแล้วมันมื่น มันมื่นนี่ มันเป็นหยัง อีกสองดอก สาม สาม ดอก พี่ อันนั้นด้วย อันนี้ก่อน ขา ขายัง ถึงลูกอันนี้ แนว พุ้นอีก ฝั่งนี้อีก ไหน นี่ พุ้นน่ะ ดอกนึง สามดอก หนึ่งดอก ดูตรงนี้นะ สาม สี่ นับไปก่อน นับไป สี่ ตรงนี้ ห้า หก เจ็ดดอก ดึงให้ถึง เจ็ดดอก มา เอาเนี้ย เก็บมาให้เก็บเลย งามๆ เห็ดแซ่บ เห็ดแซ่บ มันถืกฝนมันมื่น เอาเลย ดอกนึง งาม ๆ ค่ะ สำหรับผลงานของเราวันนี้ก็เอามาสองตะกร้าใหญ่ อันนี้ก็เห็ดนางแร่ อันนี้ก็เห็ดรวมเนาะ วันนี้ก็ขอจบคลิปไว้เพียงเท่านี้ ก็ยังไงก็ฝากกดไลค์ กดติดตามทางช่องของเราด้วยนะคะ สำหรับวันนี้ สวัสดีค่ะ